హలో, నేను డాక్టర్ వివేక్ Veerapaneni, SWASA Hospital కన్సల్టెంట్ పల్మనాలజిస్ట్. స్నోరింగ్ గురించి మాట్లాడదాము. స్నోరింగ్ అంటే గురక. ఈ ప్రాబ్లం ఎలాంటిదంటే అది పెట్టే వాళ్ళకంటే పక్కన ఉండే వాళ్ళు ఎక్కువ సఫర్ అవుతారు. మామూలుగా జబ్బుల్లో ఆ జబ్బు ఉంటే మనం సఫర్ అవుతాం. ఈ జబ్బులు ఏంటంటే మనతో పాటు పక్కన వాళ్ళు కూడా సఫర్ అవుతారు. దట్ ఈస్ స్నోరింగ్. సో స్నోరింగ్ అనేది ఇట్ కెన్ బి నార్మల్ సమ్ టైమ్స్, కొంతమందికి నార్మల్గా కూడా ఉంటుంది. బట్ కొన్నిసార్లు అది అబ్నార్మల్ కూడా అయి ఉండొచ్చు. అబ్నార్మల్ స్నోరింగ్ అంటాము. ఈ గురక అనేది పెట్టే వాళ్ళకి అది పెట్టినప్పుడు వినపడదు ఎలానో. సో పొద్దున్న లేచిన తర్వాత పక్కన వాళ్ళు చెప్తే అప్పుడు అవునా అని అంటారు. కొంతమంది బాధపడతారు, కొంతమంది లైట్ తీసుకుంటారు. బట్ ఏదైనా కానీ నెక్స్ట్ స్టెప్ ఏంటి అనేది ఇంపార్టెంట్. సో స్నోరింగ్ వస్తుంది, వింటున్నారు, వినేవాళ్ళు వింటున్నారు, పెట్టేవాళ్ళు పెడుతున్నారు. బట్ నెక్స్ట్ జరిగేది ఏం జరగట్లేదంటే ప్రాబ్లం. నెక్స్ట్ జరగాల్సింది ఏంటి? డాక్టర్ దగ్గరికి వెళ్ళి నాకు స్నోరింగ్ వస్తుంది, అది నార్మలా అబ్నార్మలా అనేది తెలుసుకోవడం చాలా ఇంపార్టెంట్. కొంతమంది నార్మల్గా స్నోర్ చేస్తుంటారు, వెరాజ్ కొంతమందికి ఈ అబ్నార్మల్ స్నోరింగ్ ఉంటుంది. దాన్ని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటారు, లేదా కొంతమందికి సెంట్రల్ స్లీప్ యాప్నియా అంటారు, కొంతమందికి మిక్స్డ్ స్లీప్ యాప్నియా ఉంటుంది. సో మోస్ట్ కామన్గా వచ్చేసి అంటే చాలా కామన్గా ఉండేది ఏంటి అంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. అంటే మన పీల్చే రూట్ ఈ నోస్ నుంచి మొదలు పెడితే ఈ ఏరియా అంతా కూడా మనకి ఈ స్నోరింగ్లో ఎఫెక్ట్ అవుతుంది. అంటే ఒక్కొక్క ఏరియా ఒక్కొక్క దగ్గర ఎఫెక్ట్ అవ్వచ్చు. కొంతమందికి నోస్ బ్లాక్ ఉంటే కూడా స్నోరింగ్ రావచ్చు. వాళ్ళు నోరు తెరిచి పడుకుంటారు, దానివల్ల ఎక్కువ స్నోరింగ్ రావచ్చు, అంటే గురక. నెక్స్ట్ ఇక్కడ మన ఈ ఏరియా ఉంటుంది, ఫారింగ్స్ అంటాం. అక్కడ నైట్ పడుకున్నప్పుడు మనందరికీ కూడా ఇట్లా ఓపెన్ ఉండాల్సింది కొంచెం సన్నగా అవుతుంది. ఈ ఎవరైతే బాగా లావుగా ఉంటారో, ఎవరైతే ఆల్కహాల్ బాగా తీసుకుంటారో, ఎవరైతే బాగా ఫిజికల్లీ ఇన్యాక్టివ్ ఉంటారో, అంటే ఎక్సర్సైజ్ చేయరో, వాళ్ళకి ఏమవుతుందంటే ఇది ఇంకా సన్నగా అవుతుంది. దానివల్ల ఈ సన్న రూట్లోంచి వెళ్ళే ఎయిర్ పక్క టిష్యూస్ని వైబ్రేట్ చేస్తుంది. ఆ వైబ్రేట్ చేస్తే వచ్చే సౌండే స్నోరింగ్. సో ఆ వైబ్రేషన్స్ అనేది మనకి జరుగుతూ ఉంటాయి, వాళ్ళు స్నోర్ చేస్తూ ఉంటారనమాట. ఒక పాయింట్ ఆఫ్ టైంలో అది ఆగిపోతుంది. ఎందుకు ఆగిపోతుంది అంటే వైబ్రేట్ అవ్వడానికి లోపల గాలి వెళ్ళట్లేదు లోపలికి. సో ఒక పాజ్ వస్తుంది. సడన్గా ఒక 10 seconds 20 seconds, కొంతమంది 30-40 seconds తర్వాత సడన్గా ఇట్లా మళ్ళీ ఒక పెద్ద స్నోర్ వచ్చి మళ్ళీ స్నోరింగ్ కంటిన్యూ అవుతుంది. మళ్ళీ కొంచెం తర్వాత మళ్ళీ ఆగుతుంది. అంటే ఈ ఎయిర్వే అనేది ఓపెన్ ఉంటే స్నోరింగ్ వస్తుంది, క్లోజ్ అయితే ఆగిపోతుంది. మళ్ళీ సడన్గా ఓపెన్ అయితే కొంచెం మళ్ళీ పెద్ద స్నోర్ వచ్చి మళ్ళీ అది ఈజ్ ఎ రిపీటెడ్ ప్రాసెస్. దీన్ని ఓఎస్ఏ అంటాం అన్నమాట. అంటే బాగా రావడము, ఆగిపోవడము, మళ్ళీ పెద్దగా వచ్చి మళ్ళీ కంటిన్యూ అవ్వడం, అలా రిపీటెడ్ సైకిల్స్. అంటే యాప్నియాస్ అంటాం. యాప్నియా అంటే మనం ఆ టైంలో గాలి పీల్చుకోనట్టు. యూజువల్లీ నైట్ పడుకున్నప్పుడు కూడా పీల్చుకుంటాం కదా గాలి మనము. సో అది జరుగుతూ ఉంటుంది ప్రాసెస్. తక్కువ సార్లు పీల్చుకుంటాం, బట్ కంటిన్యూస్గా జరుగుతుంది. ఈ ఓఎస్సీ అనే ప్రాబ్లం ఉన్న వాళ్ళు ఏంటంటే మధ్యలో గాలి అనేది తీసుకోరు. అలా తీసుకోకపోవడం వల్ల మన ఆక్సిజన్ లెవెల్స్ అనేది డౌన్ అవుతాయి బ్లడ్లో. దానివల్ల మన బ్రెయిన్కి ఎంత పడుకున్నా కానీ మార్నింగ్ లేచిన తర్వాత వాళ్ళకి ఇంకా పడుకునే ఫీలింగే ఉంటుంది. ఎంత పడుకున్నా వాళ్ళకి నిద్ర ఇంకా సరిపోలేదు అంటారు, దిమ్ముగా ఉంది అంటారు, హెడ్ఏక్ వస్తుంది అంటారు, అసలు నేను పడుకోనే లేదంటారు. అయితే అదొకటి ఉంటుంది. దాని తర్వాత మార్నింగ్ నుంచి ఈవినింగ్ వరకు మల్టిపుల్ అకేషన్స్లో వాళ్ళు ఇట్లా తూలుతూ ఉంటారు. అంటే ఎప్పుడు పడితే అప్పుడు, అంటే మాట్లాడుతున్నా సరే, అండ్ డ్రైవ్ చేస్తున్నా కానీ, లేదా ఏమైనా పేపర్ చదువుతున్నా, టీవీ చూస్తున్నా, లేదా ఖాళీగా కూర్చున్నా వాళ్ళు ఇలా తూలుతూ ఉంటారు. అంటే వితౌట్ దేర్ కంట్రోల్. అంటే ఇది ఏంటంటే అమితమైన నిద్ర అనమాట. అసలు ఎంత పడుకున్నా వాళ్ళకి సరిపోదు, అండ్ వాళ్ళ కంట్రోల్లో ఉంటుంది. వాళ్ళు కావాలని చేసేది కాదు. సో దీనివల్ల చాలా చాలా డేంజర్స్ అవుతాయి. కొన్నిసార్లు పర్సనల్ ప్రాబ్లమ్స్ రావచ్చు, లేదా సోషల్ ప్రాబ్లమ్స్ రావచ్చు, జాబ్లో ప్రాబ్లమ్స్ రావచ్చు, వర్క్లో ప్రాబ్లమ్స్ రావచ్చు, లేదా వాళ్ళకి డ్రైవ్ చేస్తున్నప్పుడు ఏమైనా యాక్సిడెంట్స్ అవ్వచ్చు. ఇలా చాలా అనార్థాలకు గురి చేస్తుంది ఈ స్నోరింగ్ అనేది, ఎస్పెషలీ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనే జబ్బు. సో ఈ జబ్బుని డయాగ్నోస్ చేయడం చాలా ఇంపార్టెంట్. సో మీకుందా లేదా మీరు తెలుసుకోవాలంటే ఫ్యూ పాయింట్స్ చెప్తాను. బాగా లావు ఉన్నా, అంటే ఇది ఫస్ట్ ఇన్ ద బ్యాక్గ్రౌండ్ ఆఫ్ స్నోరింగ్, అంటే స్నోరింగ్ చేస్తూ మీరు బాగా లావుగా ఉన్నారు, నెక్ బాగా లావుగా ఉంది, నెక్ షార్ట్ నెక్ ఉంది, లేదా ఆల్కహాల్ బాగా తీసుకుంటున్నారు, ఇలా ఇవన్నీ ఉన్న వాళ్ళకే కాకుండా ఈవెన్ సన్నగా ఉండే వాళ్ళకు కూడా స్నోరింగ్ వచ్చే అవకాశం ఉంది. ఓఎస్ఏ అంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా వచ్చే అవకాశం ఉంది. దాన్ని లీన్ ఓఎస్ఏ అంటాము. సో లావుగా ఉండే వాళ్ళు కాదు, ఈవెన్ సన్నగా ఉండే వాళ్ళకు కూడా ఈ ఓఎస్ఏ అనే ప్రాబ్లం రావచ్చు. సో ఎవరైనా సరే
గురక పెడుతున్నారు అండ్ మిమ్మల్ని గురక పెట్టడం వేరే వాళ్ళు చూశారు, వాళ్ళు కన్ఫర్మ్ చేస్తున్నారు మన కేసు పెట్టాడు. మీరు గురక పెట్టడమే కాదు, గురక పెడుతున్నప్పుడు మధ్యలో గ్యాప్ వచ్చి మళ్ళీ సడన్గా లేసి మళ్ళీ పెడుతున్నారు, అది అబ్జర్వ్ చేశారు ఎవరన్నా. బీపీ ఉంది, దాని తర్వాత మగవాళ్ళు యాజ్ సచ్ మేల్ సెక్స్. సో ఇవన్నీ కూడా చాలా హై రిస్క్ ఫ్యాక్టర్స్ అనమాట మనకి ఓఎస్ఏ రావడానికి. ఒక స్కోరింగ్ సిస్టమ్ ఉంటుంది, ఒకటి కాదు 4-5 ఉన్నాయి. సో ఒకటి 2 బాగా కామన్గా వాడతాము. సో వీటి బట్టి మేము మీకు చెప్తాం అనమాట, మీకు ఎట్లా ఉంది అంటే రిస్క్ ఆఫ్ ఓఎస్ఏ ఏంటనేది మనము పేషెంట్తో మాట్లాడితేనే తెలిసిపోతుంది. ఫర్దర్గా మనకి స్లీప్ స్టడీ అనే టెస్ట్ ఉంటుంది, అంటే పాలిసోమ్నోగ్రఫీగా అంటాము, స్లీప్ స్టడీ అంటాము. నైట్ పడుకున్నప్పుడు మీకు ఒక చిన్న బెల్ట్ లాంటిది కనెక్ట్ చేసి, కొంతమందికి ఈ ఎలక్ట్రోడ్స్ అంటాము, ఇవి చిన్న వైర్స్ ఉంటాయి, కొంతమందికి పెడతారు, కొంతమందికి పెట్టరు, డిపెండింగ్ ఆన్ ద లెవెల్ ఆఫ్ ద స్లీప్ స్టడీ. లెవెల్ 1, 2, 3, 4, 5 అని ఉంటాయి స్లీప్ స్టడీస్. సో ఇప్పుడు లెవెల్ 2 వరకైనా సరిపోతుంది. సో అప్పుడు ఏంటంటే మనము ఆ రికార్డింగ్స్ అనేది ఓవర్ నైట్ తీసుకుంటాం. వాళ్ళు పడుకున్నప్పుడు మనం మెషిన్ కనెక్ట్ చేస్తాము, దాని పైన చేస్తూ ఉంటుంది, రికార్డ్ చేస్తుంది. అది ఏం రికార్డ్ చేస్తుంది? మన బ్రీతింగ్ రికార్డ్ చేస్తుంది, మన చెస్ట్ మూవ్మెంట్ రికార్డ్ చేస్తుంది, మన కడుపు అంటే అబ్డోమెన్ మూవ్మెంట్ రికార్డ్ చేస్తుంది, మన బ్లడ్ ఆక్సిజన్ లెవెల్స్ రికార్డ్ చేస్తుంది, మనం ఎన్నిసార్లు పీలుస్తున్నాం రికార్డ్ చేస్తుంది, ఎన్నిసార్లు ఆపుతామో రికార్డ్ చేస్తుంది, ఎంతసేపు పడుకుంటాం రికార్డ్ చేస్తుంది. ఇవన్నీ రికార్డ్ అవుతాయి అన్నమాట. రేపు మార్నింగ్ మాకు రిజల్ట్ వస్తుంది. దాని ప్రకారం మీరు పెట్టే గురక అబ్నార్మలా, నార్మలా, అబ్నార్మల్ అయితే దాని టైప్ ఏంటి, దానికి మీరు మెడిసిన్స్తో సరిపోతుందా, లేదా స్లీప్ హ్యాబిట్స్ చేంజ్ చేసుకుంటే సరిపోతుందా, ఎక్సర్సైజ్ చేస్తే సరిపోతుందా, డైట్ కంట్రోల్ చేస్తే సరిపోతుందా, లేదా మెషిన్ వాడాల్సిన అవసరం ఉందా, ఇవన్నీ కూడా మనకి తెలుస్తాయి అన్నమాట. సో స్నోరింగ్ అనేది మనం యూజువలీ జోక్ చేస్తుంటాము, లేదా చాలా లైట్గా తీసుకుంటాము. పడేవాడు బాధపడుతుంటాడు, జోక్ చేసుకుంటూ ఉంటాడు. బట్ ఫైనల్లీ డాక్టర్ దగ్గరికి వెళ్ళడం అనేది చాలా చాలా రేర్ ఈ స్నోరింగ్ చేసే క్యాండిడేట్స్. సో స్నోరింగ్ చేస్తున్నాము అంటే కనుక యూ హ్యావ్ టు గో టు ద డాక్టర్ అండ్ గెట్ ఇవాల్యుయేటెడ్. తెలుసుకోవాలి ఏంటి అనేది. ఎందుకంటే ఈ గురక వల్లనే అన్ని జబ్బులు వస్తాయి. లావుగా అవ్వడము, బీపీ రావడం, షుగర్ రావడము, కొలెస్ట్రాల్ పెరగడం, దాని తర్వాత నిద్ర లేకపోవడం, బ్రెయిన్ సరిగా పనిచేయదు, అంటే యాక్టివ్గా ఉంటారు, డల్గా ఉంటారు, ఐడియాస్ రావు, అండ్ ఈవెన్ పర్సనల్ ప్రాబ్లమ్స్, ఈవెన్ డివోర్స్ వరకు అవుతాయి కొంతమందికి ప్రొఫెషనల్ ప్రాబ్లమ్స్, సోషల్ స్టిగ్మా, జాబ్లో ప్రాబ్లమ్స్, బికాజ్ మార్నింగ్ అతి నిద్రపోతుంటారు కదా అందుకు. సో ఈ ప్రాబ్లమ్స్ అన్నిటికీ సొల్యూషన్ ఉంది. సో మీ ఉన్న ప్రాబ్లం ఏంటో ఫస్ట్ తెలుసుకోవాలి, దాన్ని మనం టెస్ట్ చేసి దాని ప్రకారం దానికి మనం ఏ మెడిసిన్ ఇస్తే సరిపోతుంది, లేదా మెషిన్ పెట్టాల్సిన అవసరం ఉందా అనేది మనం డయాగ్నోస్ చేసి పేషెంట్తో డిస్కస్ చేసి ముందుకు వెళ్ళాల్సి వస్తుంది ట్రీట్మెంట్లో. బట్ ఓవరాల్గా ఈ ట్రీట్మెంట్ అనేది ఓన్లీ డాక్టర్స్ సైడ్ నుంచి మెడిసిన్స్ తీసి సరిపోదు, పేషెంట్ సైడ్ నుంచి కూడా ఎఫర్ట్ కావాలి. పేషెంట్స్ వెయిట్ లూజ్ అవ్వాలి అండ్ డైట్ కంట్రోల్ చేసుకోవాలి అండ్ ఆల్కహాల్ అనేది అవాయిడ్ చేయాలి, ఎస్పెషలీ నైట్ టైమ్స్. బికాస్ ఆల్కహాల్ తీసుకుంటే మజిల్స్ ఇంకా రిలాక్స్ అయిపోతాయి, ఇంకా లూజ్ అయిపోతాయి, ఇంకా ఫాస్ట్ క్లోజ్ అవుతాయి, ఇంకా ఫాస్ట్గా మనకి ఆబ్స్ట్రక్టివ్ స్లీప్ అప్నియా అనేది వస్తుంది అన్నమాట. వీటితో పాటు మనం మన సైడ్ నుంచి ఇచ్చే మెడిసిన్స్ లేదా మెషిన్స్ తోటి పేషెంట్ అబ్సల్యూట్లీ నార్మల్ లైఫ్ లీడ్ చేయొచ్చు. చాలా బ్రహ్మాండమైన ట్రీట్మెంట్ ఉంది. దాంతో పేషెంట్ ఇంతకుముందు ఎలా ఉన్నాడో ఈ గురక అంతా స్టార్ట్ అవ్వకముందు అలా యాక్టివ్గా అయ్యే అవకాశం ఉంది. ఈ విధంగా మీరు ఫస్ట్ దాన్ని ఉంది అని గ్రహించి లేదా తెలుసుకుని వేరే వాళ్ళ దగ్గర నుంచి డాక్టర్ దాన్ని సంప్రదించి దానికి తగ్గ టెస్ట్ చేయించుకొని డయాగ్నోస్ అయిన తర్వాత మెడిసిన్స్ లేదా మెడిసిన్ తీసుకుంటే చాలా మంచి లైఫ్ లీడ్ చేసే అవకాశం ఉంది. లేదు అంటే కనుక ఈ స్నోరింగ్ అనేది ఎక్కువ అవుతూ ఉంటుంది, ఓఎస్ఏ ఎక్కువ అవుతూ ఉంటుంది. దానివల్ల మెటబాలిక్ సిండ్రోమ్ అంటాం, చెప్పాను కదా, బీపీ, షుగర్, దాని తర్వాత కొలెస్ట్రాల్, హార్ట్ ప్రాబ్లమ్స్, స్ట్రోక్స్, మల్టిపుల్ ప్రాబ్లమ్స్. దీనివల్ల రాని జబ్బు ఉండదు. సో అన్ని నాన్ కమ్యూనికబుల్ డిసీజెస్, అంటే బ్యాక్టీరియా, వైరస్ వల్ల వచ్చే జబ్బులు కాదు, మనకి లైఫ్ స్టైల్ డిసీజెస్ అంటాం. మీకు అర్థమైంది కదా, షుగర్, స్ట్రోక్, ఇవన్నీ. సో ఇవన్నీ కూడా చాలా తొందరగా వచ్చే అవకాశం ఉంటుంది. ఈవెన్ ఒబీజ్ అయిపోతారు, లావ్ అయిపోతారు. వాళ్ళు మార్నింగ్ ఏం చేయలేరు, చాలా డల్ ఉంటారు, ఎక్సర్సైజ్ కూడా చేయలేరు. సో అది ఇంకా ఇట్స్ సైకిల్ అనమాట. దీనివల్ల ఒబెసిటీ వల్ల స్నోరింగ్ పెరుగుతుంది, స్నోరింగ్ వల్ల ఒబెసిటీ పెరుగుతుంది. ఆస్తమా రావచ్చు మళ్ళీ ఒబెసిటీ వల్ల, ఆస్తమా వల్ల మళ్ళీ ఒబెసిటీ పెరగవచ్చు. సో ఇట్స్ నెవర్ ఎండింగ్ సైకిల్ అనమాట. సో దీన్ని బ్రేక్ చేయాల్సిన అవసరం ఉంది. సో మల్టిపుల్ ఆర్గన్స్ మీద ఎఫెక్ట్ చేసే డిసీజ్ ఇది. అండ్ ఆల్రెడీ ఉన్న బీపీ, షుగర్ కూడా కంట్రోల్లో ఉండకపోవచ్చు. దాని గురించి స్నోరింగ్
ఉండొచ్చు. ఇవన్నీ మీకు తెలియాలి. ఒకవేళ స్నోరింగ్ ఉంటే కనుక మెడికల్ అటెన్షన్, పల్మాలజిస్ట్ని కలవండి, స్లీప్ స్పెషలిస్ట్ని. దాన్ని బట్టి మీకు సరైన వైద్యం తీసుకోండి. స్నోరింగ్ మీద అవగాహన పెంచడానికి కోసమే ఈ వీడియో. గురక అనేది మనం లైట్గా తీసుకుని నవ్వేసి వదిలేసేది కాదు. మందులు తీసుకోవాలి లేదా మెషిన్ వాడుకోవాలి. అప్పుడే ఆ పర్సన్ ఎవరైతే స్నోర్ చేస్తున్నారో వాళ్ళు హ్యాపీగా ఉంటారు. ఈ ట్రీట్మెంట్ ఏంటంటే పేషెంట్తో పాటు పేషెంట్ చుట్టుపక్కల వాళ్ళు కూడా హ్యాపీగా ఉంటారు. సో వాళ్ళకి ఆటోమేటిక్గా ఈయనకి మెడిసిన్ ఇస్తే వాళ్ళు హ్యాపీగా ఉంటారు. సో ఇట్స్ వెరీ ఇంపార్టెంట్ టు ట్రీట్ స్నోరింగ్. సో తప్పకుండా దీన్ని నెగ్లెక్ట్ చేయకుండా డాక్టర్ని కన్సల్ట్ అవ్వండి. కన్సల్ట్ ఎ బెస్ట్ పల్మాలజిస్ట్ అండ్ యూ లీడ్ అ హ్యాపీ లైఫ్. థ్యాంక్ యూ.